ތޯތޯ ވާހަކައިގެ ގޮތުގަ ދެކެވެމުންދާ ވާހަކަތަކުގެ ސިލްސިލާ މިއަދު ވަނީ ވަރަށް ބޮޑަށް ފުޅާވެގެން ގޮސްފަ. އަސްލެއް އޮތް، އެހެން ނަމަވެސް ތަފާތު ގޮތްގޮތަށް އެކި މީހުން ވާހަކަ ދައްކާ ކަންތައްތަކެއް މި ޕްރޮގްރާމްގެ ޒަރީއާ މިދަނީ ހިއްސާ ކުރަމުން. މިފަދަ ގިނަ ކަންތައްތަކަކީ ތާރީހުގަވެސް އެ ކަންތައްތައް ހިނގާފަވާ ގޮތް ބަޔާންކޮށްފަވާ ކަންތައްތަކެއް ނޫން. ރާއްޖޭގަ މީހުން ދިރިއުޅެން ފެށި ފަހުން ލިބިގެންދިޔަ އެންމެ ބޮޑު ކާމިޔާބީއަކީ މުޅި ރާއްޖެއަށް އިސްލާމް ދީނުގެ ހިދާޔަތް ލިބިގެން ދިޔުން. މަޣްރިބް ކަރައިން ވަޑައިންނެވި އަބުލް ބަރަކާތުލް ޔޫސުފުލް ބަރަބަރީއޭ ކިޔުނު ބޭކަލެއްގެ ސަބަބުން ރާއްޖެއަށް އިސްލާމް ދީނުގެ ނޫރު ފާޅުވެގެން ދިޔަ. އަބުލް ބަރަކާތުލް ބަރަބަރީގެ ވާހަކަޔަކީ ހުރިހާ ދިވެހިންނަށްވެސް އެނގޭ، ކަންފަތާ އާދަޔާ ހިލާފަށް ރައްޓެހި ވާހަކައެއް. ރަންނަމާރީގެ ވާހަކަޔާ ގުޅުވައިގެން އެންމެ އާއްމުކޮށް ދެކެވޭ ވާހަކަޔަކީވެސް ބުދު ކޯލަން އަންހެން ކުއްޖަކު ގެންދަން ޖެހޭ ވާހަކަޔާ ކޮންމެ ފަހަރަކު އެ ކުއްޖާ މަރާލާފަ އޮންނަ ވާހަކަ. މިކަމަށް ނިމުމެއް ގެނެސްދިން ބޭކަލަކީ އަބުލް ބަރަކާތުލް ބަރަބަރީ ކަމަށް ބުނެވޭ. ރާއްޖެ އިސްލާމްވުމުގަ މި މުހިއްމު ދައުރު އަދާކުރެއްވި އަބުލް ބަރަކާތުލް ބަރުބަރީއާ ގުޅޭގޮތުން ދިވެހިންގެ ގިނަ ބަޔަކަށް އާއްމުކޮށް އެނގެނީ ރަންނަމާރީގެ ވާހަކަ އެކަނި. އެހެން ނަމަވެސް، އެ ބޭފުޅާ ރާއްޖޭގަ އެންމެ ފުރަތަމަ ހޭދަކުރެއްވި ދުވަސްތައް ގުޅިފަވަނީ މާލެއަކާ ނޫން. މާލެއާ އެތައް މޭލެއް ދުރުގަވާ ބާ އަތޮޅު ކެންދޫއާ. ބުނެވޭ ގޮތުގަ ކެންދޫއަކީ އަބުލް ބަރަކާތުލް ބަރަބަރީ ނުވަތަ ކެންދޫ މީހުން އާއްމުކޮށް ކިޔާ ބަހުންނަމަ ތަބްރޭޒީގެފާނު ފުރަތަމަޔަށް ނުވަތަ ދެވަނަޔަށް ވަޑައިންނެވި ރަށް. އަދި ބުނެވޭ ގޮތުގަ މުޅި ރާއްޖެއިން ވެސް އެންމެ ފުރަތަމަ އިސްލާމްވި ރަށަކީ ކެންދޫ. ފުރަތަމަ ވަޑައިންނެވުނީ ބާ އަތޮޅަށް، އާދެ، މާޅޮސްމަޑުލަށް. މި އަޅުގަނޑަށް ގަބޫލުވެސް ކުރެވޭ ގޮތަށް އެއީ ރާއްޖެއިން މި ޙައްޖަށް ވަޑައިގެންނެވި ބައެއް ރަސްރަސްކަލުން ވެސް މި ރާއްޖެ ޙައްޖުން ދަތުރުފުޅު ނިމިގެން ރާއްޖެ ވަޑައިގަތުމުން، ރާއްޖެ ފުރަތަމަ ވަޑައިގަންނަވަނީ މާޅޮސްމަޑުލަށް. އެހެންވީމަ އެގޮތަށް ބަލާއިރު ގަބޫލު ކުރެއްވޭ. ދެން އެ ބޭފުޅަކު ފުރަތަމަ މި ވަޑައިގެންނެވުނު ރަށެއްކަމަށް މި ވަނީ ކެންދޫ. މިހާ ހިސާބުން އެންމެ އަހާލަން ބޭނުންވާނެ ވާހަކަޔަކީ، ތަބްރޭޒީގެފާނު ކެންދޫއަށް ވަޑައިންނަވަން ޖެހުނު ސަބަބު. ބެލެވޭ ގޮތުގަ އެކަން ހިނގާފަވަނީ ކެންދޫ އެ ސަރަހައްދުގެ ގޮތުން ގިނަ ދަތުރުވެރިންތަކެއް މަޑުކުރާ މަންޒިލަކަށް އެރަށް ވެގެން ދިޔުން. މީގެ އިތުރުން އެ ރަށުގަ ތަބްރޭޒީ ހޭދަކުރެއްވި މަދު ދުވަސްކޮޅު ހޭދަކުރެއްވި ގޮތަކީވެސް ޝައުގުން ފުރިގެންވާ އާދަޔާ ހިލާފް ވާހަކައެއް. މި ހާދިސާ ކާބަފާ ޒަމާނުއްސުރެ އައިސްފާވާ ގޮތަށް އެންމެ ރަނގަޅަށް ކިޔާދޭން އެނގޭ ބޭފުޅަކީ ކެންދޫ ނިވާދޮށުގޭ އަބޫބަކުރު މުޙައްމަދު. މިރަށު މީހުން ބުނާ ގޮތުގަ ވިއްޔާ، އޭރު އެ ޒަމާނުގަ ހުންނަނީ ފަންރިޔަލާ ފައްޔަ ދަތުރުފަތުރު ކޮށްގޮތް. ދެން އިރުވައި ވާ ހިނދިފަ އޮންނަ ދުވަސްވަރުގަ، އަޅަޖަހާ މޮޑެ ވާ ހިނދިފަ އޮންނަ ދުވަސްވަރަކު މަހަކަށް ނުދެވޭ. ދެން ރަށު ބޭރުގަ އެއް އޮތިއްޔާ ފަހަރެއްގަ މި ކަނޑު ހިނގާ މަސްބާނަކާ ހަމަޔަށް ނުކުމެދާނެ ނުދޭ. ދެން ހަމަ އެންމެން ވެސް ބޭރު ދޮރަށް ކަނދުފަތިތަކުގަ ނުކުމެގެން ތިބެގެން ފަރުމަސް ބާނާނެ. އެއީ އޭރުގަ ދެން މަސް ކާ އުޅޭ ގޮތަކީ. އެގޮތަށް ކަނދުފަތިތައް ދޮރަށް މީހުންތައް ގޮސް އުޅުނު ވަގުތުގަ މި އުތުރު ފަރާތު ކޮންމެސް އޮޑިއަކުން ފައިބައިގެން، ޖައްސާލި އޮޑިއަކުން ފައިބައިގެން އައި މީހަކު އައިއްޔޯ ގޮނޑުދޮށުން ހިނގާ އައިސް ބުނެފި އެ ބޭބެ މަގޭ ގެންދާނެ. ބުނީމާ އެކަކު ބުނީ ބޭބެ މި ކަނދުފައްޗަށް މިތިބި މީހުން ހަމަވެފަ އެހެރަ ކަނދުފަތި ދޮރަށް ތިން މީހުން ދިޔަ. އެތަނަށް ދިޔައީމަ އޭނަ ބުނެފި ބޭބެ މި ކަނދުފަތި ކުޑަކަމާއެކުގަ އެންމެ މީހެކޭ އެހެރަ އުޅެނީ. އެތަނަށް ދާ. އެ ރަކާ ކަލޯ އެ. ބުނީ އޭނަ ގޮސް ބުނެ ވިދާޅުވި ރަކާ ކަލޯ ބުނެފި އަވަހަށް ވަޑައިގަންނަވާ، އަވަހަށް ވަޑައިގަންނަވާ، އަޅުގަނޑު އެކަންޏޭ. ދެން ވީ ގޮތަކީ ބޭރުގަ ކަނދުފަތިތައް އަޅަމުން އަޅަމުން ގޮސް އެންމެ އުތުރު ކަންމަތި މީނާ މި ލިބުނީ. ދެން ތަންކޮޅެއް ފަހުން ދިޔާމަސް ވާނެ ހެންތަ ދެން ގޮސް އުތުރު ކަންމަތީގަ މީހުން އަޅާ މިތިބީ. ދެން އެ ބޭރުން ވަޑައިގެންނެވި ބޭފުޅަކު ވިދާޅުވެއްޖެ މާތަދޭ ތިޔަ ނަނު. ބުނީމާ ރަކާ ކަލޯ ދީ ކަލޭ އެނގޭނެ ބާނާ، ތިމަންނަޔަށް މަސް ބާނާ އެނގޭނެ ކިޔާ ނަނު އަތުލާ. އަތުލާފަ އެއްކަލަ އެނގަނޑެއް އަޅާ މި ކަނޑަށް އެއްލީ. އެއްލާފަ ދެން އިރުކޮޅެއް ދަމާ މިގެނައީ ހަމަ ރީތި އެއްކަލަ ދޮށީގަ ބާނާ ކަހަލަ ބޮޑު ކަޅު ބިލަމަހެއް. ގެނެސް ދޯންޏަށް މިލީ. ދެން އެއަށްފަހުގަ އޭނާ މި ބާނަނީ ހުސް ކަޅު ބިލަމަހު، އެހެން މި ބާނަނީ ފަރުމަސް، އެހެންވީމަ މި މަސް ހިނގާ ކަނޑުގެ ފަރާތުގަ މި ތިބީ. އެ ހިސާބު މަސްކޮޅެއް ލައްގާފައި ވަގުތެއް ވިއްޔާ ކަނޑުމަސް ގެންފާނު، އެ މައްސަލައެއް ކަމެއް ނޫން. މިހާރު ދާ ދުވަހަކަށް ވެސް ބާނާ، މިހާރު ބާނާ. އެހެންވީމަ ދެން މި ގޮތަކީ، ދެން މި ވާހަކައިގަ އެއްކަލައިން ކާފޫތޮޅި ލައޭ ބުނާ ގޮތަށް ކިޔަނީ. ދެން އެ ނަނުގަ ބާނާ ވަރަށް ވުރެން ކަނދުފަތީގަ މަސްތައް ގިނަވެގެން ގިނަވެގެން ގޮސް ބޭރަށް ފައިބަން ފަށައިފި. މަސް އަޅަން ގެނެސްފަ ހުރި ކަނދުފަތި ކޯންޗެއް ފޮށިގަނޑު ފުރިއްޖެ. ދެން ލަކާކަލޯ ބުނެފި ދެން ހުއްޓާލަން އުޅޭ މިހާރު. މަސް ބޭނިއްޖެ ޒަމާނަށް. ބުނީމަ ދެން ހުއްޓާލީ. ގިނަ އަދަދަކަށް ގޮދާ ބޭނުމަށްފަހު ތަބްރޭޒީއާ ރަކާކަލޯ މިސްރާބް ޖެހީ ރަށާ ދިމާޔަށް. ރަށަށް އައިސް މަސް ވިއްކުމުގެ ބަދަލުގަ މަސް ބެހުމަކީ ވެސް ގިނަ ބަޔަކަށް ލިބިގެންދިޔަ ހައިރާން ކަމެއް. މަޑުކޮށްލާ މަސްތައް އެއްގަމަށް ބާލަނީ. ދެން ވާހަކައިގަ ބުނާ ގޮތުން އެއްގަމަށް އަރުވާ އަރުވާ ދެން ހުހެއް ނުވިޔޯ. ދެން އެހެން ކޮންމެއަކަސް ވަރަށް ގިނަ އަދަދެއްގެ މަސް މިހާރު ލިބިފަ. ދެން އެއްގަމަށް އަރުވާ. ދެން މަސް ގަންނަ މީހުން އަންނަ ހެދީމާ އެ ބޭފުޅަކު ވިދާޅުވެއްޖެ ބުނެ ގަންނާނެ ކަމެއް ނެތޭ. ވިއްކާނެ ކަމެއް ނެތޭ. ކޮންމެ މީހަކަށް މަހެއް ދޭށޭ އަގަކީ މިއޭ. ކިޔާފަ ބުނީ ކަލޭމެން ރަކާކަލޯ ދަސްކޮށްބަލާ މި ލާ އިލާހަ އިއްލައްލާހު ކިޔާ. ދެން ރަކާކަލޯ އެތަންކޮޅު ދަސްކޮށްދީ، އެ ކޯންޗަކާ ނުވެ އެނގޭ މީހުންނަކަށް. ދެން ލާ އިލާހަ އިއްލައްލާހު ކިޔަން ދަސްކޮށްދީ، ދެން އެ މަސް ބަލާ އަންނަ ކޮންމެ މީހަކު ބުނެފަ އަގެއް ބޭނުމެއް ލާ އިލާހަ އިއްލައްލާހު ކިޔާ ގެންދާ. ދެން އެހެން ނޭނގޭ މީހަކު ވިއްޔާ، ދަސްކުރާހެރި ކިޔާ އޭނާ ބުނިޔޯ ކަލޭ ދޭބަލަހަރި މި ފޭރާން ބިޔާ ތަން ހުންނާނު ލާ އަސާ އެކާ އެއްޗެހި ކާން. ދެން އޭގެ އަސަޔަކާ ލާގަނޑަކަށް ގެނެސް ބަހައްޓާ ބުނެފި މިހެން ކިޔާ މިއޮތީ ލާ. ދެން އިލާކޮޅެއް އެއްލިޔޯ ކޮޅުދޮޅަކުން އަޅާ ބުނެ މިހެން ކިޔާ ލާ އިލާހަ އިއްލައްލާހު އެހެން ކިޔަން އޭނު. އެ ދަސްކޮށްދޭ. ދެން އެ ދަސްކޮށްދީފަ މަހެއް ދޭ. އެ އަގު ލިބިފަ. އެގޮތުން ލާރި ފައިސާ ހިފާނެ ކަމެއް ނެތޭ. ދެން އެގޮތުގެ މަތިން މީހުން ތާ. މީ ކޯންޗެއްކަން މި ކިޔަނީ، މި ހެދެނީ ކޯންޗެއްކަމެއް ނޭނގެ. މަހެއްގެ ބޭނުމުގަ އޭތި ކިޔާފަ ހިފާގެން ދަނީ. މަހެއްގެ ބޭނުމުގަ އެ ކިޔާލާ ހިފާގެން ދަނީ. ދެން ވާހަކަ ބުނާ ގޮތުން އެގޮތް ރަށު އެންމެން އިންދިޔަސް މަހެއް ހުހެއް ނުވޭ. މަސް ބޭނުމުގަ އެއްކޮށް ހަރަކާތްތެރިވުމުން ރަކާކަލޯޔާ ތަބްރޭޒީއާ ދެމެދު ގާތް ގުޅުމެއް އުފެދުނު. އެހެންކަމުން ރަކާކަލޯގެ ގެޔަށް ވަޑައިގަތުމަށް ތަބްރޭޒީއަށް ދައުވަތު ދެއްވި. އެހެން ނަމަވެސް، ގެއެއްގެ ބަދަލުގަ ތަބްރޭޒީ ހިޔާރު ކުރެއްވީ ރަށުގެ ތުނޑިމަތި. އަދި ކުރިން އެ ރަށުގެ މީހުން ނުދެކޭ ފަދަ ހަރަކާތްތަކެއް އެކަލޭގެފާނު ކުރައްވަނިކޮށް ވަނީ ފެނިފަ. އިރު އޮއްސެން ހެދީމާ، ރަކާކަލޯ މި ގެނައިޔޯ އޭނާ އައިސް ބުނެ ހިނގާ އަޅުގަނޑުމެން ގެޔަށް ދާން. މީ ރީތި ހަނދުވަރު މިތާގަ ތިޔަނަ މަންޒިލް ކޮށްލާނެ ކިޔާފަ އެރޭ އެތާގަ މަޑުކޮށްލާ ތުނޑިމަތީ، އެ ރީތި ދޮން ތުނޑިމަތީ. ދެން އެކަމަކު ރަކާކަލޯޔަކަށް ވެސް އަދި ބައެއް މީހުންނަށް އޭނަ ކުރަނީ ކީއްކަމެއް ނޭނގޭތީ ފާރަލާ މި ތިބާ ކޮނޑުމަތީގަ އޮތް ސާލު މިހެން ފަތުރާލާ އެބަ ގުދުވެ، ގުދުވެ، ގުދުވެފަ، ނިއްކުރި ޖައްސަ ޖައްސާފަ އެބަ ތެދުވެ، މި ކުރަނީ ކީއްކަމެއް އޭނައަކަށް އެހެން މީހުންނަކަށް ނޭނގެ. ދެން ބަލަހައްޓަން ވަރަށް ތިބޭ. ދެން ގެޔަށް ދާން ބުންޏަސް ވިދާޅުވެއްޖެ ނޫނޭ މިރޭ މިތާ. ދެން ރަކާކަލޯއަކަށް އެއްކަލަ ނިންޖެއް ނައި. ވަރަށް އިއްޒަތްތެރިއެއްކަމަށް މީނަ ގަބޫލު ކުރެވިއްޖެ ވަލީވެރި ކަހަލަ ސިފަ އޭނާގެ ހިތަށް ވަދެއްޖެ. ވަދެގެން ދެން ނިންޖެއް ނާދޭ އެކަނި ގޭގަ އޮންނާކަށް. ދެން އައިސް އިރުއިރުކޮޅާ ބަލާލެވޭ، އިރުއިރުކޮޅާ ބަލާލެވޭ، ބަލާލެވޭ ހަމަ އެކަހަލަ މަސައްކަތެއް ކުރަނީ. ކެންދޫއަށް މިހާރުވެސް މީހުން ކިޔާ ވަނަމެއް އޮވޭ. އެއީ ފަނިކެންދޫ. ބުނެވޭ ގޮތުގަ މިނަން އައިސްފަވަނީ ތަބްރޭޒީގެފާނު ވިދާޅުވި ބަހެއްގެ ސަބަބުން. އަރާދީފަ ގެންދިޔައީ ކުރުނބަލި. އެ މި ނޫރުކޭ ކުރުނބަލި ގެންގޮސް ކަނޑާލި. ފެންފޮދު ހިއްޕަވާ ވިދާޅުވި މި ހާދަހާ ފެން މީރޭ. ހީވަނީ ފަނިފޮދެއްހެން. މީ ފަނިކެންދޫ ދޯ އޭ. އެއަށްފަހު ފަނިކެންދޫ ކިޔަން ފަށާފި މި. ކެންދޫގަ ހުރި އެންމެ އާސާރީ ބިނާއަކީ ތަބްރޭޒްގެފާނުގެ މަގާމްފުޅު. ބުނެވޭ ގޮތުގަ އެތަނަކީ ތަބްރޭޒީގެފާނު ހުންނެވި ގެކޮޅުގަ ހަދާފަވާ ބިނާއެއް. މަގާމްފުޅު ހެދި ގޮތްވެސް ޕްރޮގްރާމާ ހިއްސާކުރީ 85 އަހަރުގެ އަބޫބަކުރު. އެއްރޭ ވެއްޖެ، ދެރޭ ވެއްޖެ، ކަމަކުނުދިޔަ ރަށުގެ ރައްޔިތުންނަކަށް އޭނާ ހިޔާވައްސެއް ހަދައިނުދީ. ދެން ރައްޔިތުންނަށް ވެރިން ގޮވައިގެން ރަށުން ދުނބުރި ދަނޑި ކަނޑައިގެން ގެނެސްގެން ދުނބުރި ދަނޑުން އަޅައިދިނީ ކުޑަކުޑަ އުނދޯލިގެ. އަޅައިދޭތާ އުނދޯލި ދާންކޮޅެއް ހެދުވާފަ. ދެން އެ އުނދޯލި ފައްކަލަ ދުނބުރި ދަނޑުން ބިއްގަތާލާފަ، ފަނުން ރީތިކޮށް ގަތާލާފަ ވަރަށް ޗާލުކޮށް. ދެން އެ އުނދޯލިގެ އެތާގަ އެ ބޭފުޅަކު އިންނެވި ދުވަސްކޮޅެއް ވަންދެން. އިންނަވާފަ އަނެއްކާވެސް އުތުރުން އައި އޮޑިއަކުން ވިދާޅުވެއްޖެ މިކޮޅަށް ޖެއްސި ތިމަންނަ މި ދަނީ ދާށޭ ދެން. އެއީ މާލެ ދާ އޮޑިއެކޭ، މާލެ ދާން ކަމަށޭ މި ދަނީ. ދެން މީނާ ހުރޭ ފިރިހެން ދަރިއެއް. އެ ދަރި މި އޮތީ މީނާ ގެނެސް ތައާރަފް ކޮށްދީފަ. އެ ކިޔަނީ ވެންގެހެލިއެކޯ. ދެން އެ ވެންގެހެލި މީނާ ތައާރަފް ކޮށްދީފަ އޮތީ. މި ދެބަފަ މި އެބޭފުޅާގެ ރަޙްމަތްތެރި. މަގާމްފުޅުގެ ހާދިމެއްގެ ގޮތުގަވެސް 6 އަހަރު މަސައްކަތް ކުރެއްވި އަބޫބަކުރު ވިދާޅުވީ، ފަހުން އެތަން ރޫޅާލަން އެރަށުގެ މީހުންނަށް ނުކެރުނީ ކަމަށް. އެ އުނދޯލި ދާން ކޮޅު ދާފަ އެ ހަދާދިން އުނދޯލި ގެއަކު ނުކެރުނު މި މީހުންނަށް އެ ރޫޅާކަށް އަތްލާކަށް. މި މީހުން ހިތަށް އެއްކަލަ ތަސައްވަރު ވެ މިއޮތީ ވަލީވެރިއެއް ކަމަށް. ދެން އެހެން ހުންނަނީ، ހުންނަނީ ބާވީމަ އާކުރަނީ، ބާވީމަ އާކުރަނީ. އެހެން ހުއްޓާ ސަރުކާރު ކޮންމެ ޒަމާނެއްގަ މި ޚަބަރު ލިބިގެން ވަޑައި، ކޮންމެ ބަންޑާރަ ބޭކަލަކު ފޮނުއްވައިގެން އެތަން އާކުރެއްވި، އާކުރައްވާ އެތަނަށް ސަރުކާރުން ޚަރަދު ދޭން ފައްޓަވައި. މިއަދު ކިއްލާގެ ގޮތުގަ އެތަން ފެންނަން ހުރި ނަމަވެސް، ކުރިން އެތަނަކީ އާދައިގެ ގޮތަކަށް ދަނޑިފަނުން ހަދާފަވާ ތަނެއް. އެތަން މިހާރު އެހުރި ގޮތަށް ހަދާފަވަނީ އަލިފާނުގެ ހާދިސާއެއްގަ ކުރީގަ ތަން އަނދައިގެން ދިޔުމުން. އޭރުގަ ހުންނާނީ ދަނޑިފަނުން އަޅާފަ ހުރި ތަނެއް. ހުއްޓަ ވީ އެއްޗަކީ ކޮންމެސް ކަހަލަ ގޮތެއް ވެގެން ހުންނާނީ. ފުއްދިއްލާފަ ހުންނާނެ. އޭރު ހުންނާނެ މި ފުޅިބައްތިއެއް ވެސް، ފާނޫސެއް ވެސް ހުންނާނެ. އޭރު ޒަމާނުގަ މި ކުދެއްޔަށް ތެޔޮ އަޅާފަ ދޯ، ފުއްލާފަ، ދިއްލާފަ ހުއްޓަ. ދެން ކޮންމެސް ގޮތެއް ވެގެން ރޯވި، ރޯވެ އެނދި. އެނދީމަ ދެން އަނެއްކާސް ކޮންމެސް ގޮތަކަށް އަޅާފަ ބަހައްޓާ ދެން މިތަން ހެދީ މުހައްމަދު މަނިކާ މި ކުޑަރިކިލު މީހުން. އަހައްމަދުބެޔާ ދެން ކާ ދެތިން މީހުން ދެން މިރަށުގެ މީހުން އަތްދޮރުގަ އުޅެނީ. އޭނާގެ ވަޑާން އޭނާގެ އިމާދަރުން ތެހުރިޔާ ކޮށްފަ ހެރި. އަދި ދާންދެން ވެސް ތައްޔާރު ކޮށްފަ އެވަރުން ކިހާ ޒަމާނެއް ވެއްޖެތޯ؟ އަޅުގަނޑުމެން ކުޑައިރުގަ އެހާ އަޅުގަނޑުމެން ވެސް އޭރު ހައެއްކަ އަހަރު. ތަބްރޭޒްގެފާނު ކެންދޫގަ ހޭދަކުރެއްވި ދުވަސްވަރާ ގުޅޭގޮތުން ގިނަ ކަންތައްތަކެއް އޮޅުން ފިލައިގެން ދިޔައިރު، މިއަދުވެސް އެ މަގާމްފުޅު ފެންނަން އެބަހުރި. އެހެން ނަމަވެސް، މިއަދު އެތަނާމެދު މާބޮޑު އަޅާލުމެއް ނެތް. ބަލާލި ކޮންމެ ދިމާޔަކުން ވެސް ފެންނަމުންދަނީ ވީރާނާ ވަމުންދާ ކަމުގެ އަސަރުތައް. ކެންދޫ މަގާމްފުޅަކީ ބާ އަތޮޅުގެ އިތުރުން މުޅި ރާއްޖެއަށްވެސް އޭރު މަޝްހޫރު ތަނެއް. މިއަދުގެ ގިނަ މީހުންނަށް އެތަން ނޭނގުނު ނަމަވެސް، ކުރީ ޒަމާނުގެ އެތަނަށް ނަދުރު ބުނެ، ޞަލަވާތް ފާތިޙާ ކިޔަވަން އެކި ރަށްރަށުން މީހުން ނާންނަ ދުވަހެއް ނުދާ ކަމަށް ބުނެވޭ. ކޮންމެއަކަސް، ފައިސާ އެތަނަށް ލިބުނީ ވަކި ތަނެއް ބަލައިގެން. މިހާރު ކަނދޮޅުދޫ ރަށްރަށުން މަސް ވެސް އަންނަނީ ހަމަ ހަނދަރު ހަނދަރުން ބައި ހަނދަރުން ކިރައިގެން އެތަނަށް. ދެން މިއޮން އޭދަފުށީ ރަށްރަށުން އެ ކިޔާނެ ކަމެއް ނެތް ދެން. މަސް އެތަނަށް އަންނަ ވަރެއް ކޮޅެއް ނެތް، ފައިސާ އަންނަ ވަރެއް ކޮޅެއް ނެތް. ބައެއް ފަހަރު ހަމަ ކަނދޮޅުދޫ ރަށްރަށުން ދޯނި ބީއްސާ، ދޯނި ބީއްސާފަ، ޞަލަވާތްފުޅެއް ކިޔާފަ، ލާރިތަކެއް ދީފަ، އެ މިތަނުން މި މަގާމްފުޅުން ދިދައެއް، އެމީހުން ދިދައެއް ގެނެސް ޖަހާދީފަ، މަގާމްފުޅުން ދިދައެއް ވެސް ހިފަންދާނެ. ދެން އެމީހުންނަށް ވަރަށް ބޮޑު ބަރަކާތްތެރި ކަމެއް ކަމަށް ވަނީ މަސްވެރިކަމުގަ. މިއަތޮޅުގަ އޭދަފުށީގަ ދޯންޏެއް މުޅި ދޮންކަލޭގެފާނު ދޯންޏެއް މި މަގާމްފުޅަށް ދިން ކަމަށް ވެސް ބުނޭ މީހުން. އެހެން ނަމަވެސް، އެތަނާ ގުޅޭގޮތުން އެރަށުގެ ދުވަސްވީ މީހުން ޤަބޫލުކުރާ ޤަބޫލުކުރުންތަކެއް ނުވަތަ އެމީހުން ބުނާ ގޮތުންނަމަ އާދަޔާ ހިލާފް ކަންތައްތަކެއް އެބަހުރި. ކެންދޫ މަގާމްފުޅަށް ދިދަ ދަނޑިއެއް ބޭނުންވެގެން އުޅުނު ވަގުތު އެ ރަށަށް ދިދަ ދަނޑިއެއް ލެއްގުމަކީ އެ ރަށުގެ މީހުން އެތަނާމެދު ދެކޭގޮތް ބަދަލުވެގެން ދިޔަ އެންމެ ބޮޑު ސަބަބު. މިރަށުގަ ދިދަ ދަނޑި ނެތިގެން އުޅުނު ދުވަސްވަރެއްގަ، ސަރުކާރުގަ ދަންނަވަން އުޅެނިކޮށް، މިރަށަށް ލައްވި. މިރަށު ކޮޅަށް ލައްވި ދަނޑިއެކޭ، ހައިވަކަރެކޭ. ދެން ސަރުކާރުގަ ދަންނަވަން ސަރުކާރުން ދެއްވި. ދެއްވައިގެން އެ ދަނޑި އެތާ ޖެހި ހަނދާން އަޅުގަނޑު ވެސް ކުޑަކުޑަ ކުޑައިރުގަ އެކަން ކުރީ. ކެންދޫ މަގާމްފުޅާ ބެހޭގޮތުން ދެކެވޭ ވާހަކަތަކުގެ ތެރެއިން އެރަށުގެ މީހުން އެންމެ ބޮޑަށް ގަބޫލުކުރާ އެއް ވާހަކަޔަކީ އެ ސަރަހައްދުގެ ފަސް ކަޅު ނުވުން. އެމީހުން ބުނަނީ އެރަށުގެ ފަޅުކޮނުމާ ހަމަޔަށްވެސް އެތަނުން ކަޅުފަސް ނުދެކޭ ކަމަށް. ދުވަހަކުވެސް ނުވޭ ކަޅެއް. ދުވަހަކުވެސް އަޑިއަށް ކޮންނިޔަސް ކަޅެއް ނުވޭ. އެ ދިމާލަކުން. މީގެ އިތުރުން މޫދާ އެހާ ކައިރީގަ އެތަން ހުރިއިރުވެސް ފެން ލޮނު ނުވާ ވާހަކަޔަކީވެސް ރަށުގަ މަޝްހޫރު ވާހަކައެއް. ދެން ކޮންމެއަކަސް އެއީ ހަމަ، ކީކޭ ބުނާ، އުޑުފެން ކަހަލަ މީރު ފެނެއް. ދެން އޭގެ މީރު ވާހަކައިގެ މޮޅު ވާހަކައިގެ ތަންކޮޅެއް އަޅުގަނޑު ބުނެފާނަން. މިސްޓަ އަރޯރާ، WHOގެ ފަރާތުން މިރާއްޖެ ފޮނުވާފަ ހުރި. އޭނާ މާލެއިން މިރަށަށް އައި ދަތުރެއްގަ އެކަން ކުރާތަން ފެނިގެން އެންމެ އޭރު ވެލި ނަގަނީ ތުޅަލަކުން ނާރިން ހަދާފަ އޮންނަ ދަނޑިއެއް ލާފަ. އެ ދަނޑިން އަނެއް ތުޅަލުން ކޮންނާނެ. ދެން ފެނާ ޖެހުނީމަ ދެން ފެން ނަގާނެ މި ޑަބިޔާގަނޑެއް ކަހަލަ އެއްޗެއް ހުންނާނެ. ރޯނުލާ ހަދާ އޭތި ފައްތާނެ ފެނުގެ ތެރެއަށް. ފައްތާގެން އެއިން ފެން ނަގާނެ. އަރޯރާ އައިސް، އަރޯރާ ރަހަބަލި ރަހަބަލާ ބުނި، މިއަށްވުރެން މޮޅު ފެނެއް މީރު ފެނެއް ނެތޭ. އުޑު ފެނަށްވުރެ މީރޭ، ކޯރު ފެނަށްވުރެ މީރޭ. ކަލޭމެން މި ފެން ނުބޮއެ އެހެން ފެނެއް ނުބޯށޭ. ތިޔަ ކަލޭމެން ތިޔަ ނަގާ ވާރޭ ފެން މިހާ ސާފެއްކޮށް ނޯންނާނެ. ޝަރުއީ ދާއިރާގަ ގިނަ ދުވަސްތަކެއް ހޭދަކުރެއްވި އަބޫބަކުރު ވިދާޅުވީ، މަގާމްފުޅާ ދިމާގަ އޮތް ކެޔޮދޫއާ ކެންދޫއާ ދޭތެރެއިން ދާދި ފަހަކާ ޖެހެންދެންވެސް އެއްވެސް އުޅަނދެއް މަޑުނުކޮށް ނުދާނެ ކަމަށް. މަޑުކޮށްނުލަން އެތާ މަޑުކޮށްލާ ސޮލާފާތި ކިޔާފަ ދުންކާޓޭ އެއްޗެއް ދީފަ ނޫނޭ އެތަނަކުން މި ރަށާ ކެޔޮދޫއާ ދޭތެރެއަކު ނުދާނެ އެކައްޗެއްވެސް އެއްވެސް އިރެއްގަ. އެމީހުން ގަބޫލު ކުރަނީ އެތަން ކުރިކަނޑާފަ މި ޒިޔާރަތަށް ހުރުމަތެއް ނެތި ހިނގައްޖިއްޔާ ކޮންމެސް ކަހަލަ ދަތުރަށް ގެއްލުމެއް ވެދާނެ ކަމަށް. މަގާމުގެ ހާދިމް ކަމުގަ 20 އަހަރު ހޭދަކުރެއްވި 80 އަހަރުގެ އަބޫބަކުރު އިބްރާހިމް ވިދާޅުވީ، އެ ރަށަށް އެރި އާދަޔާ ހިލާފް ބާރު ވައިގަނޑު މަގާމްފުޅު ހުރިތަން ނޫން އެހެން ހުރިހާ ތަނަކަށް އެރި ކަމަށާ، އެ ދުވަހު ރައްޔިތުން ހިމާޔަތް ހޯދީ އެތަނުން ކަމަށް. އާދަޔާ ހިލާފް ތަނެއް ކަމަށް ގަބޫލު ކުރެވޭ. އެއީ މިރަށަށް އެރި ވައިގަނޑެއް. ވައިގަނޑެކޭ ބުނީމަ މުޅި ރަށް އަވަދި. އެ ހިސާބުގަނޑަކަށް ހަމަ އެންމެ ރޯޅިއެއްވެސް ނާދޭ. އެ ހިސާބުގަނޑަކަށް ނާދޭ އެންމެ ރޯޅިއެއްވެސް. ވަށައިގެން މުޅި ހުރިހާ ދިމާއަކުން ގާތްގަނޑަކަށް އެރިއޭވެސް ބުނެވިދާނެ. އެކަމަކު އެންމެ ބޮޑުކޮށް އެރީ މި އޮފީހާ ދިމާއަށް. ފުރަތަމަ އެރީ. ދެން ހަމަ ވަށައިގެން ސާހަނޑު މިތާ ކައިރިން ދިޔަ މީހުންނަށް ވެސް، މި އުޑުން ހަނދު ގޮސް ދަތުރުކޮށްފަ އެ ވަގުތު އައި މީހުންނަށް ވެސް މިރަށުން ގޮތެއް ވާހެން ހީވިޔަ މަތިން ޓިނު އެއްޗެތި، ފަންގަނޑު އެއްޗެތި ދާހެން ހީވިޔަ އަހަރުމެން ސިއްސާނެއް ނުވޭ. ހަމަ މިރަށުގަ ހިނގި ކަމެއް ދެން ކޮންމެސް ކަހަލަ ދޯ މީހެއްގެ ނުލާ ކޮން ލިބުނު ކަމެއް. އެކަމަކު އެ ހިސާބުގަނޑަކަށް ދެން އެންމެން ދާން ގޮތް އެތަން ދެން ގޮސް އެންމެން ތިބީ އެތާ. ރައްޔިތުން އެތަނަށް އެއްވީ؟ ރައްޔިތުން އެންމެ ކުޑަބޮޑު އެންމެ އެހެން ވާނީ. ދެކާތާ ދާން ވާނީ އެއްޔަށް ދެން ހުރި ތަނަކީ ދޯ އަހަރުމެން ބަލަހައްޓަދޭ. އެންމެން ތިބީ އެތާ. މީގެ އަހަރުތަކެއް ކުރިން ވަރަށް ލޯބިން ކެންދޫ މީހުން ގެންގުޅުނު ބިނާ މިއަދު ދަނީ ވީރާނާ ވަމުން. ނާސިރު ދައުރުގަ އެތަނަށް ބޯގަ ނުވަތަ އެހީ ދެއްވުން ހުއްޓާލުމާ ގުޅިގެން ދުވަހެއް ދުވަހަކަށް އެތަނުގެ ހާލަތު ވެސް އައީ ދަށްވަމުން. ނާސިރު ވަޑައިގެން އެތަން ބައްލަވާ ވިދާޅުވި މިތާ ޒިޔާރަތެއް އޮތްތޯ ބަލާ. މަގުބަރާއެއް، ދެން މަގުބަރާއެއް އޮތްތޯ ބެލި މަގުބަރާއެއް ނެތް. ދެން ވަޑައިގެން މާލެ ވަޑައިގެން ދުވަސްކޮޅަކު ބޯގަ ފަތްކޮޅު ގެންދަވާ. ގެންދަވާ ދެން އަންގާފި ސަރުކާރަކުން ދެން ތިތަނަކަށް އެއްވެސް ޚަރަދެއް ނުލިބޭނެ. އަދި ބޯގަސް ތަނުން ނެގިއްޔޭ މި ދެން އެއީ މަގާމެކޭ. ދެން އާސާރެއް ގޮތަށް ކަލޭ ބަލަހައްޓަންޏާ ބަލަހައްޓާ ނުބަލަހައްޓަންޏާ ރޫޅާލިޔަސް ހެވޭ. މިގޮތަށް އެކޮޅުން ޖަވާބު އައީ. އާމަ ދެން މިގޮތަކީ އަތޮޅުވެރިން ޖަވާބު ހިފައިގެން އައިސް އަހަރުމެންނަށް ކިޔާދިން ހާރު. މިރަށު ރައްޔިތުންނެއް ވެރިންނެއް ގަބޫލެއް ނެތް އެތަން ތަޅާލާކަށް. ވީރާނާ ކޮށްލާކަށް. ދެން ބަލަހައްޓަމުން އައީ. އެހެން އައިސް އައިސް ހުއްޓާ ދެން މިވީ ގޮތަކީ ނަޒުރު ބުނުން އެއީ ހަރާން ކަމަކަށް ވެފާ، ޒިޔާރަތަށް ޒިޔާރަތް ކުރުމާ، މަގުރު ބުނުމާ، ޞަލަވާތް ފާތިޙާ ކިޔުމާ، އެކަހަލަ ކަންތައް އެ މަނާ ކަމަކަށް ވަމުން، ވަމުން، ވަމުން އައިސް އޭރު ތިބި ވެރިންނަކަށް ދެން ނުފެނުނު އެތާގެ ޚާދިމަކު ގެންގުޅޭކަށް ބަލަހައްޓާކަށް. އެހެންވީމާ ދެން އެތަން އެ އުވިގެން އެދިޔަ ގޮތަށް ދިޔަ. ނަމަވެސް، ދެ އަބޫބަކުރުވެސް ޤަބޫލުކުރަނީ އެތަނަކީ ކޮންމެހެންވެސް ހުންނަން ޖެހޭ ތަނެއް ކަމަށް. އަޅުގަނޑު ވަރަށްވެސް ބޮޑަށް، ވަރަށްވެސް ހަމަ ވަރަށް ދެރަވިސް އަތޮޅު މިކަން މިހެން މި ކުރީމާ ދެން ގާތްގަނޑަކަށް މެހްމާން ސަރާއެއްގެ ގޮތުގަ މިތަން ރީތިކޮށް ބެހެއްޓުން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެދި އަދި އެހެން ކަހަލަ ކަމެއް ނޫނީ އެގޮތަށް ވެސް ބެހެއްޓޭ. މިހާރު ގެސްޓު މި ވަންނަ ބޭރު މީހުން ހަމަ އެ ފާރުގަނޑު ދޮރަށް މިހާރު މިރަށް ވަނީ އެ ފާރުގަނޑު ތެރެއަށް ނުވަދެ ނުދާނެ ދުވަހަކުވެސް. ފަނާވެގެން ދާތީ އަޅުގަނޑު ކުރާ ހިތަށް އަސަރުގެ ކޮޅުނެއް ކޮޅުން އަސަރު ކުރޭތާ އެކޮޅު ވެލިގަނޑަށް އެހެން އެދީމާ ސިޔާ އަސަރު ކުރޭ. ވީރާނާވެގެން ދާތީ ސިޔާ އަސަރު ކުރޭ. އެކަމް އަޅުގަނޑަކީ އެހާ ބޮޑު ތަނަވަސްކަމެއް ހުރި މުއްސަންޖެއް ނޫނިއްޔާ. އެހެންނަމަ މިހާރު އެތަން އަހަރެން އަމިއްލައަށް ގަނެގެން އެތަން މަރާމާތުކޮށް އެތަން އީ ހުރި ގޮތަށް ހަދާނެ. ކެންދޫ މަގާމްފުޅާ ގުޅޭގޮތުން ތަފާތު ވާހަކަތަކާ ބަރަކާތްތެރިކަމުގެ ވާހަކަތައް ދައްކަމުން ދިޔަ ނަމަވެސް، އެކަން ވަނީ މާޒީއާ އެކުވެގެން ގޮސްފަ. މިއަދު ވީރާނާ ވަމުންދާ އެ އިމާރާތަށް އަޅާލާނެ މީހަކު ނެތް. އެހެންކަމުން މީގެ އަހަރުތަކެއް ފަހުން އެތަން ބިމާ ހަމަވެ، އެ އާސާރީ ބިނާގެ އަސަރުތައް އެރަށުން ފޮހެވިގެން ދާނެ. ނަމަވެސް އެއީ ހަޔާތުގަވެސް އަބޫބަކުރުމެން ފަދަ ބޭފުޅުންނަށް ލިބޭނެ އެންމެ ބޮޑު ހިތާމަ.